ฮ็ดบุญนี่อย่าให้มันยาก การเฮ็ดบุญยากน่ะ บุญมันได้บ่เกิดคุณค่าเท่าที่ควร ให้มันง่ายๆ บุญง่ายๆ คือบ่ยาก คือบุญนั่งสมาธินี่ บุญรักษาศีล โยมพ่อโยมแม่ อันนี้นี่บ่ได้ต้องมีพิธีกรรมหยังทั้งสิ้นเลย ได้บุญหลายกว่าหมู่ก็คือบุญนั่งสมาธิ บุญสวดมนต์ บุญรักษาศีลนี่ บุญให้ทานก็มีประโยชน์อยู่ แต่ว่ามันต้องมีสิ่งของเนี่ย เจ้าภาพอุทิศส่วนให้กุศล บุญตรงนี้เฮาสิ บางครั้งเฮาโดนๆ ได้เฮ็ดเทื่อหนึ่ง หรือว่าเฮามีโอกาสว่าคือจั่งได้ทำทาน แต่ว่าบุญรักษาศีล บุญนั่งสมาธินี่ เฮ็ดได้ตลอด เฮ็ดได้ซุมื้อ ทุกลมหายใจเข้าออก แต่พวกเฮาบัดให้คุณค่ากับเรื่องเหล่านี้น้อย โอ้ย ผู้ข้าบ่มีเงินมีคำแล้ว ซะแม่นทุกข์อยากทำบุญเด้ อย่าได้คิดจั่งซั้น รวยจนบ่มีข้ออ้าง คันเฮาเข้าใจเรื่องว่าบุญบ่เสียเงิน คือรักษาศีลห้า ศีลแปด คือนั่งสมาธิสวดมนต์ เฮ็ดอยู่เฮือนอยู่ซาน พุทโธจัก 10 เทื่อ ก่อนนอน ตื่นนอนจัก 10 เทื่อ คันตั้งใจดู คันอย่างน้อยว่าเฮ็ดซุมื้อซุมื้อ เมื่อถึงเวลาจิตเฮามันทุกข์หรือมันสิตายเนี่ย มันสิมารวมตัวกัน อันซุมเฮาเฮ็ดอยู่ซุมื้อนี่ รักษาศีลตลอดโดน จากนี้ไปฮอดตาย โยมพ่อโยมแม่ พระพุทธเจ้าว่าศีลย่อมให้ความสุขตราบเท่าชรา ศีลยังประโยชน์สำเร็จให้ตราบเท่าชรา ตายแล้วก็บ่ตกนรก ตายแล้วก็ไปสุคติ เวลาสิตาย คนรักษาศีลตลอดนี่ สิบ่หลง สิบ่หลง สิบ่เพ้อ พุ้นน่ะ มีทรัพย์สมบัติเป็น ย่อมเป็นผู้มีโภคะ อานิสงส์ของศีล ย่อมเป็นผู้มีชื่อเสียงฟุ้งขจรไปไกล ย่อมแกล้วกล้าในที่ทุกประชุมชน เวลาจะตายไม่หลงตาย เมื่อสิ้นชีวิตไปสุคติ อานิสงส์ของศีล อย่างต่ำเลยนี่มาเป็นมนุษย์อีก อย่างกลางไปเกิดเป็นเทวดาเป็นพรหม คันอย่างสูงไปเป็นพระอริยเจ้า เป็นพระอรหันต์ ภาวนาบัดนี้ แฮงง่ายบัดนี้ นั่งเบิ่งลมหายใจซื่อๆ นี่ โยมพ่อโยมแม่ สาเบิ่งลมหายใจซื่อๆ นี่ บ่ได้ซื้อพอบาท บ่ได้หยัง มันเข้าก็เบิ่ง มันออกก็เบิ่ง เพื่อพุทโธนำ ยืนพุทโธ นั่งพุทโธ นอนพุทโธ เฮ็ดหยังก็ลองพุทโธเบิดทั้งมื้อทั้งคืนนั่น คันเฮาเฮ็ดได้เนี่ย เฮาสิมีความสุข สิมีโชคมีลาภ หากินหาลาภได้ง่าย แคล้วคลาดปลอดภัย ก็ลองมี